जर्मनटन सुपर स्पेशलिटी हॉस्पिटल, डॉक्टर मीर जवाद जार खान, सीनियर एक्सपीरियंस्ड ऑर्थोपेडिक सर्जन, बोन फ्रैक्चर, जॉइंट रिप्लेसमेंट, हिप रिप्लेसमेंट और स्पाइन सर्जरी। अस्सलाम वालेकुम नाजरीन, 7H न्यूज में आपका इस्तकबाल है। आखिरकार मुनागुड़े में TRS पार्टी को कामयाबी हासिल हो गई, और ये कामयाबी कोई ज्यादा बड़ी मेजॉरिटी से नहीं, सिर्फ 10,113 वोटों से कामयाबी हासिल हुई। हालांकि TRS इख्तदार पर और फिर सारे मिनिस्टर वहां पर और सारे पार्टी वर्कर्स वहां पर, अब BJP से इतना कड़ा मुकाबला होने के बाद बड़ी मुश्किल से कभी BJP आगे थी तो कभी TRS पीछे थी, कभी TRS आगे थी तो कभी BJP पीछे थी। बहरहाल ये ड्रामाई अंदाज में यहाँ पर जीत TRS की हो चुकी है। आप देखिए, यहाँ पर BJP का कोई नामो निशान नहीं था, आहिस्ता आहिस्ता BJP अपने कदम जमा रही है। लेकिन KCR ये गलत फहमी में मत रहो, 2023 बिल्कुल करीब है। तुम कोई ज्यादा मेजॉरिटी से नहीं जीता, तुम्हारा कैंडिडेट सिर्फ 10,113 की मेजॉरिटी से जीता है। हालांकि हारने वाला कैंडिडेट 86,485 वोट्स BJP को मिले हैं और टोटल वोट्स TRS को 96,598 वोट TRS को मिले हैं। अब रूलिंग पार्टी होते हुए बिल्कुल थोड़े वोटों से जीती है, इस पर जश्न मनाया जा रहा है। लेकिन हम KCR को ये कहना चाह रहे हैं कि अब से हो जाइए होशियार, वरना ये सीट तो बड़ी एड़ी चोटी का जोर लगाकर जीत लिए हो, तुम्हें मुबारक हो, हमें भी खुशी है। लेकिन ऐसा ना हो कि कल इख्तदार तुम्हारे हाथ से निकल जाए, क्योंकि BJP बिल्कुल आपके करीब आकर हारी है, ये कोई मामूली बात नहीं। अब KCR अपने वादों पर कायम हो जाओ, मुसलमानों से जो किए हैं वादे वो वादे पूरे करिए, और मुसलमानों के जो अल्लाह के घरों को शहीद किए थे, तौबा कर लीजिए मुसलमानों के सामने, शायद मुसलमान माफ़ कर देंगे और फिर तुम्हें भारी अक्सरियत से इख्तदार मिल जाएगा, वरना आप हाथ मलते रह जाओगे और BJP जीत हासिल करेगी अगर तुम गफलत में रहोगे। और रही बात, चालानात कम करिए KCR, चालानात से अवाम बहुत परेशान है, तुम्हें कोस रही है। क्या तुम्हारी SB इंटेलिजेंस तुम्हें रिपोर्ट नहीं दे रही है कि चालानात से अवाम बहुत परेशान है? शराब तुम बेचते हो और फिर लोगों को पकड़कर जेलों में डालते हो और हजारों रुपए चालानात करते हो। हो जाइए होशियार, वरना 2023 में इख्तदार से हाथ धो बैठोगे। आइए देखते हैं ये रिपोर्ट। जय तेलंगाना। गौरवनीय पात्रिकेय मित्रुलंदरिकी, गौरवनीय सहचर TRS पार्टी नायकुलकी, कार्यकर्तलकी, गौरवनीय ప్రజాప్రతినిధులైన పెద్దలకి, పేరు పేరున పాత్రికేయ మిత్రులకి, అందరికీ హృదయపూర్వకంగా నమస్కారాలు. నవంబర్ 3 నాడు నల్గొండ జిల్లా మునుగోడు నియోజకవర్గంలో అభివృద్ధికి ఆత్మగౌరవానికి పట్టం గట్టి KCR గారి నాయకత్వాన్ని తెలంగాణ రాష్ట్ర సమితి అభ్యర్థిని గెలిపించిన మునుగోడు ప్రజానికానికి హృదయపూర్వకంగా మా పార్టీ తరపున, మా అందరి తరపున కూడా హృదయపూర్వకంగా ధన్యవాదాలు. ఈ గెలుపులో భాగంగా వేలాదిగా పనిచేసిన TRS పార్టీ కార్యకర్తలు, నాయకులు, TRS పార్టీ ప్రజాప్రతినిధులు, అదేవిధంగా సోషల్ మీడియా వారియర్లు, పేరు పేరున గత 30-40 రోజులుగా
पार्टी प्रतिपादिंचिन अभ्यर्थी गेलुपु कोसम कृषि चेसिन गुलाबी दंडु मोत्तानिकी शिरस्सु वंचि हृदयपूर्वकंगा मी पोराट स्फूर्तिकि धन्यवादालु। अदे विधंगा टीआरएस पार्टी अभ्यर्थी गेलुपु कोसम चाला गोप्पगा पनिचेसि तम कार्यकर्तल्नि कार्योन्मुखुल्नि चेसि तम श्रेणुल्नि అద్భుతంగా నడిపించి పార్టీ అభ్యర్థి గెలుపులో ముఖ్యమైన పాత్ర పోషించిన సిపిఐ సిపిఎం పార్టీల నాయకులైన గౌరవనీయులు రాష్ట్ర పార్టీ కార్యదర్శులు కూనంనేని సాంబశివరావు గారు తమ్మినేని వీరభద్ర గారు తమ్మినేని వీరభద్రం గారు పల్లా వెంకటరెడ్డి గారు జూలకంటి రంగారెడ్డి గారు చెరుకుపల్లి సీతారాములు గారు ఉజ్జిని యాదగిరిరావు గారు గౌరవనీయులైన ఆ రెండు పార్టీల జిల్లా కార్యదర్శులందరికీ కామ్రేడ్స్ అందరికీ కూడా హృదయపూర్వకంగా వారికి కూడా ధన్యవాదాలు వారికి కూడా ఈ గెలుపు పట్ల అభినందనలు కూడా నేను తెలియజేస్తా ఉన్నా 2018 సార్వత్రిక ఎన్నికల తర్వాత వచ్చిన మూడు ఉప ఎన్నికల్లో కూడా హుజూర్నగర్ నాగార్జున సాగర్ తర్వాత మునుగోడు ఈ మూడు ఉప ఎన్నికల్లో కూడా టిఆర్ఎస్ అభ్యర్థులనే గెలిపించి నల్లగొండ గడ్డ మీద మొట్టమొదటిసారి 12ంటికి 12 సీట్లను టిఆర్ఎస్ కు కట్టబెట్టినందుకు హృదయపూర్వకంగా ఈ కొత్త చరిత్ర లిఖించినందుకు నల్లగొండ జిల్లా ప్రజానీకానికి నల్లగొండ జిల్లా చైతన్యానికి మేమందరం కూడా శిరస్సు వంచి నల్లగొండ చైతన్యానికి నల్లగొండ ప్రజానీకానికి శిరస్సు వంచి ప్రణమిల్లుతున్నాం శిరస్సు వంచి ధన్యవాదాలు తెలియజేస్తున్నాం ఈ ఎన్నికల్లో పెద్దలు ఎప్పుడో చెప్పారు రాజకీయాల్లో హత్యలు ఉండవు ఆత్మహత్యలు మాత్రమే ఉంటాయని చెప్తారు ఈ ఎన్నికల్లో జరిగింది అదే బలవంతపు ఉప ఎన్నికను అహంకారంతో డబ్బు మదంతో రాజకీయంగా కళ్ళు నెత్తికెక్కి పొగరుతో ఈ ఎన్నికను తెలంగాణ ప్రజల మీద మునుగోడు ప్రజల మీద రుద్దింది ఢిల్లీ బాసులు అమిత్ షా నరేంద్ర మోడీ వాళ్ళిద్దరి అహంకారానికి చెంపపెట్టు లాంటి తీర్పునిచ్చిన మునుగోడు చైతన్యానికి మళ్ళీ ఒకసారి ధన్యవాదాలు తెలియజేస్తూ మునుగోడు ప్రజల ఆత్మగౌరవం మాత్రమే కాదు తెలంగాణ ఆత్మగౌరవ బావుటాను ఎగరవేసినందుకు మేమందరం కూడా సంతోషపడతా ఉన్నాం ఈ రుద్దిన ఎన్నికను ఆ రుద్దిన వాళ్ళకే మీరు గుద్దిన గుద్దుడితో చక్కరొచ్చిందనే మాట కూడా ఈ సందర్భంగా నేను విజ్ఞప్తి చేస్తా ఉన్నా ఎన్నికల్లో ఇక్కడ ఉన్నది ఇక్కడ కనబడ్డ ముఖం భారతీయ జనతా పార్టీ నుంచి రాజగోపాల్ రెడ్డి కావచ్చు కానీ దాని వెనుక ఉండి ఆడిచ్చింది కీలుబొమ్మలాట ఆడిచ్చింది వెనుక ఉండి నడిపిన నాటకమంతా నడిపింది అమిత్ షా నరేంద్ర మోడీ అనే విషయం తెలంగాణ ప్రజలకు సుస్పష్టంగా తెలుసు ఒకటి రెండు కాదు రాజకీయాల్లో ముఖ్యంగా ప్రజాస్వామ్య వ్యవస్థలో ప్రజలు ఎన్నుకున్న ప్రభుత్వాన్ని గౌరవించాలనే ఇంగితం లేకుండా 9 రాష్ట్రాల్లో ప్రభుత్వాలని కూల్చివేయడమే కాకుండా తెలంగాణలో కూడా క్రూరమైన రాజకీయ క్రీడకు తెరలేపింది భారతీయ జనతా పార్టీ దాని వెనుక ఉన్నది అమిత్ షా నరేంద్ర మోడీ అనే విషయం అందరికీ తెలిసే చైతన్యవంతమైన తెలంగాణ ప్రజలు తమ తీర్పుతో వారి అధికార మదాన్ని బీజేపీ పార్టీ అహంకారాన్ని మునుగోడులో మరి తొక్కి వారికి చెంపపెట్టు లాంటి తీర్పిచ్చినారు నిజానికి తెలంగాణ రాష్ట్ర సమితి అభ్యర్థికి ఇంకా పెద్ద మెజారిటీ రావాల్సి ఉండే ఎందుకంటే అక్కడ ఉన్న పరిస్థితి అట్లాంటిది కానీ బీజేపీ నాయకత్వం ఢిల్లీ నాయకత్వం గల్లీ నాయకత్వం బీజేపీ మొట్టమొదటిసారిగా మాకున్న సమాచారం ప్రకారం మాకున్న రిపోర్టు ప్రకారం 100 కోట్ల రూపాయలు ఒకటి రెండు కాదు మొట్టమొదటిసారి ఢిల్లీ నుంచి డబ్బుల సంచులు 100 కోట్ల రూపాయలు ఈ అభ్యర్థి అడ్డదారులోనైనా ఈయన గెలిపించాలి డబ్బుతో మద్యంతో అధికార మదంతో కొని పారేయాలి మునుగోడు ఓటర్ననే ఒక అసాధారణమైన పరిస్థితిని సృష్టించి ఎన్నికను డబ్బుమయం చేసి ఎన్నికను ధనమయం చేసి జనం గొంతుని నొక్కాలనే ప్రయత్నం భారతీయ జనతా పార్టీ బలంగా చేసింది
ఈరోజు నేను ఒకటే మీ అందరిని ఆలోచించమని కోరుతా ఉన్నా ఎన్నిక ప్రక్రియ ప్రారంభమైన మరుక్షణమే డబ్బులతో కోటి రూపాయలతో దొరికింది భారతీయ జనతా పార్టీ అధ్యక్షుడు రాష్ట్ర అధ్యక్షుడు ఆయన అనుచరుడు సొప్పరి వేణు కరీంనగర్ కార్పొరేటర్ భర్త సొప్పరి వేణు ఆయన దొరికిన కోటి రూపాయలతో దొరికిన ఉదంతం ఇదిగో మీ కళ్ళ ముందు మీరే పత్రికల్లో రాసినారు ఇది క్లియర్ గా మీకు కనబడుతున్నది అదే విధంగా ఈటల రాజేందర్ గారి పిఏ ఆయన కడారి శ్రీనివాస్ 90 లక్షల రూపాయలతో దొరికింది నిజం గాదా అది కూడా పోలీసులకే దొరికి పూర్తి స్థాయిలో ఆ డబ్బు పట్టుబడ్డ మాట నిజం కాదా వివేక్ డాక్టర్ వివేక్ గారు ఆయన గుజరాత్ నుండి హవాలా ద్వారా 2.5 కోట్ల రూపాయలు తెప్పించి దొరికింది నిజం కాదా ఈ హవాలా డబ్బు దొరికిన మాట నిజం కాదా నేను ఏం మాట్లాడుతున్నానో డాక్యుమెంటరీ ఎవిడెన్స్ తో దొరికిన దొంగల గురించి పత్రికల్లో ప్రచురించిన వార్తల ఆధారంగా మాట్లాడుతున్నా తప్ప ఆశామాషిగా మాట్లాడతలేను అదే విధంగా ఇదే డాక్టర్ వివేక్ గారు ఒక కింగ్ పిన్ మాదిరిగా అటు గతంలో ఈటల రాజేందర్ గాని ఇక్కడ రాజగోపాల్ గాని దాదాపు ఈ ఎన్నికల్లో 75 కోట్ల రూపాయలు ఆయన కంపెనీ నుంచి ట్రాన్స్ఫర్ చేసిన మాట ఇది వాస్తవం కాదా ఈ డాక్యుమెంటరీ ఎవిడెన్స్ నిజం కాదా 75 కోట్ల రూపాయలు పార్టీ మారంగానే అభ్యర్థి ఖాతాలోకి ఆయన కంపెనీ ఖాతాల్లోకి ప్రవహించింది నిజం కాదా అదే విధంగా కోమటిరెడ్డి రాజగోపాల్ రెడ్డికి 75 కోట్లు ట్రాన్స్ఫర్ చేయడమే కాకుండా ఆ రాజగోపాల్ రెడ్డి అనుచరుడు కూడా కోటి రూపాయలతో మణికొండలో పట్టుబడింది నిజం కాదా జమున హ్యాచరీస్ కి 25 కోట్ల రూపాయలు ట్రాన్స్ఫర్ చేసిన మాట వాస్తవం కాదా ఇదే వివేక్ గారు అంటే ఎక్కడ ఉప ఎన్నిక వచ్చినా ఒక హవాలా ఆపరేటర్ మాదిరిగా ఈయనను అడ్డం పెట్టుకొని అక్కడ 25 కోట్లు ఇక్కడ 75 కోట్లు ఎవరి కోసం ఈ కోట్ల రూపాయలు ఎందుకోసం ఈ కోట్ల రూపాయలు ఇస్తా ఉన్నారు అదేవిధంగా స్వయంగా కోమటిరెడ్డి రాజగోపాల్ రెడ్డి గారి కుటుంబానికి సంబంధించిన కంపెనీ సుషీ ఇన్ఫ్రా అనే కంపెనీ నుంచి 5.25 కోట్ల రూపాయలు జర్మన్టన్ సూపర్ స్పెషాలిటీ హాస్పిటల్ డాక్టర్ మీర్ జమాత్ జార్ ఖాన్ సీనియర్ ఎక్స్పీరియన్స్డ్ ఆర్థోపెడిక్ సర్జన్ బోన్ ఫ్రాక్చర్ జాయింట్ రిప్లేస్మెంట్ హిప్ రిప్లేస్మెంట్ ఆర్ స్పైన్ సర్జరీ కామయాబీ సే అంజామ్ దే రహే హై ఇస్కే అలావా న్యూరో సర్జరీ కార్డియాలజీ గైనకాలజీ డెంటల్ జనరల్ మెడిసిన్ డయాలిసిస్ ఆర్ ఫిజియోథెరపీ జేసే శోభజాత్ మే ఇంతహాయి కామయాబీ కే సాత్ వాజిబీ ఫీస్ మే ఇలాజ్ కియా జా రహా హై షేరింగ్ ఆర్ ప్రైవేట్ రూమ్స్ అస్పతాల్ మే 24 ఘంటే MRI CT స్కాన్ 2D డిజిటల్ ఎక్స్రే అల్ట్రాసౌండ్ ఆపరేషన్ థియేటర్ ICU ఆర్ ల్యాబ్ కీ సహూలత్ దస్తయాబ్ హై ఆప్కీ ఉమ్మీదోం కే ఐన్ ముతాబిక్ జర్మన్టన్ సూపర్ స్పెషాలిటీ హాస్పిటల్ పిల్లర్ నంబర్ 150 అతాపూర్ హైదరాబాద్ खबर है शहर की खबर है गाँव की खबर है सारी दुनिया की 7H न्यूज पसंद आए तो लाइक कीजिए शेयर कीजिए और सब्सक्राइब करना ना भूले 7H न्यूज